แล้วก็แยกน้ำต้มขมกลาง แจ่วขมกลาง ลาบขมกลาง โอ้ย สิโทรมาสั่ง จัดให้ตามคำขอเลย ครับผม คำเรียกร้อง ลูกค้าก็โทรมาตามสายก็มี แล้วต่อไปซอยจุ๊ของผู้ใดเนาะ ของอ้ายผู้นี้ก่อนเนาะ แล้วก็ของเจ้าเด้อบัดนี้ เดี๋ยวของผู้นี้ก่อน เพิ่นมีลาบอยู่ชุดหนึ่ง เนี่ย ทำแล้วครับ ทำแล้ว ได้คิวพอดีกำลังทำอยู่แล้ว เอารถกลางมาจับครับผม ครับผมรอสักครู่ ขอโทษ ขอประทานอภัยเด้อลูกค้าเด้อ ทุกคนผู้ใดผ่านลูกค้าอยากมีจักหลายๆ มือเด้อเนาะ คือทศกัณฐ์นี่เนาะ อันนี้เป็น 100 นะ 100 กว่าอยู่เนาะ ก็ขายชุดเป็น 100 เดียว แล้วก็มีลาบอีก 60 เนาะ มีขอต้มน้ำต้มเป็น ขอเป็นขมกลาง ขมกลางนะครับ อันนี้เป็นขมกลาง อันนี้ทำให้นะครับผม ขอบพระคุณมาก ขมกลาง ครับ ขมกลางครับผม หนึ่ง สอง สาม ครับ ขมกลาง หนึ่ง สอง สาม ครับผม ขมกลาง ครับ ขมกลางเนาะ อันนี้ขมกลาง ทั้งรอโดนนะครับ ลูกค้ารอโดน ลูกค้าบริการบ่ทันใจ บ่ถืกใจก็ขอโทษนะครับ ต้องมีลูกมือแล้ว ลูกมือมาซอย มันต้องหาส่วนคนมาซอยหัดถุงพร้อม ครับ หาคนมาซอยหัดถุง ไอ้ละว่า จักสิหาไผเลย คิดได้เลยบ่นี่ บ้า ครับ ไอ้คิดได้เลยบ่นี่ คิดได้เลยครับ ใส่จาน เดี๋ยว โอ้ ลืมต้อนรับลูกค้า เอานี่ครับ ใส่จานนี่เลย เดี๋ยวแป๊บนึงเด้อ เดี๋ยวแจ่ว ยังแจ่ว แล้วก็เหลือลาบนะ อันนี้แจ่วน้ำจิ้มเป็นขมกลาง ขมกลางเนาะครับ น้ำจิ้มขมกลางกับลาบน้ำ อันนี้โทรมาสั่งครับ อันนี้เป็นรายการโทรครับ โทรมาก็ต้องได้ต่อคิวคือกันเด้อครับเด้อ โทรมาช่วงคิวใดก็ได้คิวนั้น กลางนะครับ โทรมาต้องต่อคิวครับ อ้าย สวัสดีครับ อันนี้ขมกลางนะครับ แจ่วเจ้าเป็นตาเจ็มจ้ำดีแฮงวะ ครับผม เนาะ แจ่วเข้มข้นครับผม เป็นตาเข้มข้นดีแฮงวะ ตอนนี้เท่าไหร่ครับ ค่าปัญหาดูที่อนาคต ผมบ่สะใจ มา ผมไม่สะใจ แบ่งออกคนละครึ่ง ครึ่งหนึ่งใส่น้ำเบียร์ตัวนี้ จะได้รสจิ้ม น้ำจิ้มสองรสชาตินะครับ เดี๋ยวนะ เดี๋ยวยังเนื้อลาบอีกชุดหนึ่ง 60 บาท เดี๋ยวผมดวนให้ แล้วก็ต่อไปเป็นของผู้ใดก่อน ของผู้นี้หรือของผู้นี้ แล้วก็ของเป็นเจ้าเนาะ แล้วก็เป็นเจ้า เออ แม่นครับ แต่ตอนนี้เป็นของป๋าก่อน มอบให้ป๋าก่อน 60 เอาทุกแนวครับ 60 ต้ม ผมเอาลาบเนื้อ ลาบเนื้อ 60 นะ ลาบเนื้อ 60 เดี๋ยวนะครับ เดี๋ยวแป๊บนึง ลาบเนื้อ 60 ขมกลาง ขมจัดครับ เดี๋ยวดูก่อนนะว่าเนื้อจะถึงไหนนะครับ ดูก่อนเนาะ เพราะว่าเนื้อมีลูกค้าเอามากเอาน้อย เนื้อต้มดูก่อนนะครับแป๊บนึง เพราะว่าเนื้อเราจะหมดแล้ว ลูกค้าคนไหนสั่งจองไว้ได้ หมดแล้วหมดเลยนะครับ หมดแล้วหมดเลย หมดแล้วหมดเลย ร้านนี้บ่แม่นมีแต่ดีนะครับ มีคานำครับ มีคานำ มีคานำบ่ ครับ นั่นคานำ มีคาพร้อม มีทั้งดีทั้งคา มีคากับมีดี มีครบทุกอย่างเลยเด้อ ครับ ร้านนี้มีครบทุกอย่าง ร้านนี้มีคา ครับ ขมกลางเนาะ ขายตั้งแต่ตั้งร้านบ่ทันแล้ว ครับ ป๊อด 4 โมง เดี๋ยวนี้ 4 ทุ่มหนึ่งแล้ว ครับผม โอ้ย ไม่หยังหลาย สุดยอดเลยครับ สุดยอด ครับ บ่ได้กินข้าวกินน้ำ หนึ่ง สอง สาม ข้าวก็บ่ได้กิน บ่หิวครับ บ่อยาก บ่หิวเลยเนาะครับ ครับ บ่อยากเลยครับ กินจังซี่ผมบ่อยากเลยครับ ครับ ครับ อันนี้บาทพ่อ อันนี้บาท ฮะ อันนี้บาท 110 บาท แกเราพอ จำได้หรือเปล่า เอ็นแก้วล้วนๆ ปกติเอ็นแก้วล้วนๆ จะขีดละ 45 นะ พิเศษไปนะเด้อ ของเราจะหมดแล้วนะครับ ลูกค้ากำลังเดินทางมา คันผู้ใดเบิ่งคลิปอยู่กัน เดินทางมาได้ครับ ลาบยังยังอยู่ ต้ม ตอนนี้ ยังอยู่ พ่อแกต้มกินเลยครับผม ครับ เอาเนื้อต้ม เนื้อสดบ่ เนื้อสดต้ม ผมจัดบาทเดียว เอาเนื้อย่างเดียว แล้วครับ ครับอ้าย แต่ว่าผู้เพิ่นยืนถ่ายอยู่นี่ เพิ่นสิเอาลาบนี่ จะได้ท่อกัน เดี๋ยวจะแบ่งให้นะครับ จะได้ทุกคนนะครับ สิเบิดละ เนี่ยจะเบิดจากผู้ลูกค้าบ่เพิ่นยืนถ่าย ได้ผู้บ่ คนละ 60 บาทก็ได้เนาะ ก็แบ่งกันไป แบ่งกันกินไป อันนี้เคลียร์หรือยังเอ่ย 160 บาทจ่ายแล้วใช่ไหมครับ ขอบคุณมากครับ ครับป้า ขอบคุณครับผม จ่ายแล้ว เคลียร์แล้ว จ่ายล่วงหน้าแล้วครับผม ครับ ขอบคุณมากครับ โชคดีครับ เดี๋ยวโทรมาใหม่ครับ เดี๋ยวโทรมาใหม่ ของอ้ายบัดนี้มา หลายปานใดครับ 60 ร้อยหนึ่ง โอ้ สิฮอดไสเนาะ บาดนี้ก้อย 100 เนาะ ของเจ้าเอาก้อยหลายปานใด ก้อยเอาซอยจุ๊ 60 บาท 60 เดี๋ยวเด้อ เดี๋ยวมันสิฮอดไสเนาะ 100 60 เนาะ แล้วของอ้ายเอาอีหยังเนาะ เอาก้อยบ่ ก้อยคั่ว ก้อยคั่วเอาหลายปานใดครับ เดี๋ยวเด้อ เดี๋ยวเด้อ อันนี้ 100 เดี๋ยว 60 ครับ 60 เดี๋ยวเด้อ อ้าย แบ่งๆ กันจักหน่อยเนาะ นี่ อันนี้จะเอาหยัง 60 อันนี้ ครับ อันนี้ อันนี้ 60 อันนี้แบ่ง อันนี้ 100 เนาะ ผมออกไปเพิ่นก็ได้ครับ เดี๋ยวเด้อ เดี๋ยวเด้อ แบ่งเบิ่งก่อน เดี๋ยวเฮาจั่งแบ่งกันให้มันได้ทุกคน ยังอยู่หนึ่ง สอง สามนะ สาม อันนี้แบ่งส่วนสามนะ ตับก็แบ่งสาม เนื้อเฮาก็แบ่งสามเนาะ หนึ่ง สองเนาะ ผู้ที่สามเนาะ นี่คือจะได้หน่อย มาลงนี้นะ แบ่งกันนะครับ แบ่งเป็นสามพูดแล้วเด้อครับ ตอนนี้ครับ มันเหมือนครับ ลูกค้าอีกผู้ต้มยังบ่ทันได้ได้เด้อบัดนี้ เอานี่เตรียมๆ ไปนำจักหน่อยเนาะ อันนี้ 60 บาทครับ โอ้โห 60 บาท 60 บาท อันนี้เอาไว้นี่ก่อน เดี๋ยวจั่งแถมมันนั้นเติมเนาะ 60 แล้วก็มีอีกชุดหนึ่ง จะแบ่งลาบกันนะครับ ผู้สั่งต้มเนื้อเหมือนเด้อ บอกเพิ่นนะ เนื้อบ่พอ เนื้อบ่พอครับ อันนี้ขอมานี่ก่อนเนาะ เฮาจั่งเอานี่เพิ่มเอาจักหน่อย อันนี้ 60 อันนี้ 60 หนึ่งพูด สองพูดครับ แล้วก็ที่นี่ก็มานี่ 60 แบ่งกันจักหน่อยเนาะ 60 พูด แต่ว่าลาบเบิดแล้วเด้อครับ กำลังแบ่งกันอยู่ครับ อันนี้เด้อ น้อยๆ เด้อ 60 อันนี้เด้อ 60 60 60 60 เฮายืนอยู่นี่ได้เบิดทุกคนเนาะ บัดนี้อันนี้ 100 เมื่อกี้นี่ตัดออก เอานี่เพิ่มมันจะได้ อันนี้ 100 นะครับ ได้เด้อ 100 เอา หยาบแน่จังไว้ก็บ่เป็นหยัง แถมให้ ครับ อันนี้แถม อันนี้แถมเด้อครับ แถม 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 แถมครับ แถม อันนี้โอเคเด้อ แถมอันนี้ แถมครับ เอา โอ้ เอา โอเคครับ แบ่งเลยครับ มา เอา แถมเลย ครับ จบเตรียมนะครับ สำหรับเนื้อลาบ วันนี้แบ่งพูดกันไว้แล้ว แต่ว่าไอ้ผู้เพิ่นสั่งต้มเนื้อสดบ่ได้เลยเด้อ โอเค เพิ่นเปลี่ยนเป็นเอาหมูเนาะ เพราะว่าเนื้อมันเหมือน แบ่งกันแล้วครับ แบ่งสูตรแล้ว อันนี้ 80 บาทครับ เป็นต้ม ต้ม 80 บาท มา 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 เนื้อสด เนื้อสดอีหลีครับ โอ้ เนื้องามเนาะ ครับ ครับ ลูกค้าที่รอคิวอยู่ได้ทุกคนนะครับ ผมแบ่งให้แล้ว เป็น โอ้ ปันพา สมัยตะกี้เนาะ พาซีนในงานบุญเนาะ ปันเป็นพูด เป็นพูดกองไว้ เป็นพูด เป็นพูดวะ เห็นบ่ น้องเราว่า ฟ้าวเห็นนะพ่อค้า นี่มันจะบอก ไปยืนปวดร้าน ด่าในใจแล้ว ฟ้าวอยู่ครับ ฟ้าวอยู่ ฟ้าวจนบ่ได้กินข้าวเว้ย น้ำ เขาสั่งมาไว้ให้ บ่ทันได้มีเวลาสิจะปั่นเลยพุ้น เปื่อยถิ่มเบิดแล้ว เต็มซองมองซองแมงมา บ่ได้กินหยังจักแนวเลย พ่อค้ากินลมนะครับ ผู้เพิ่นเบิ่งเพิ่นว่าลมเข้าท้องอิ่มแล้ว แม่นความนั้นนะครับ ลมเข้าท้องอิ่มแล้ว จัดครับ ผมจัดครับ ผมจัด เออ ดีแล้ว เพี้ยได้เนาะป๋าเนาะ ครับ เอาลองเอา ผมจัดนี่ลองเอาเพี้ยอนาคตใส่บ่ป๋า เดี๋ยวเลย เดี๋ยวเลย เพี้ยอนาคตนี่แบบบ่ทันได้มีคนเคยชิมเลยเด้ เมื่อกี้นี่ 100 ละ หนึ่ง สอง สาม สาม สี่ แล้วก็ผมจัด ผมจัดนะครับ เบิ่งนะครับ เออ ห้ามลอกเลียนแบบนะครับ ถ้าลอกเลียนแบบแล้วมันสิแซ่บ ห้ามลอกเลียนแบบ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด หนึ่ง สอง สาม สี่ ห้า หก เจ็ด หนึ่ง สอง ครับ ลอกเลียนแบบบ่ได้ครับ ผมตายบ่เอาเลี้ยงอีหลีครับ ผู้ใดบ่ย้านตายนะ จั่งกล้ากินนะครับร้านนี้ ไปย่อเดียวข้อยก็ไปเลยว่ะ อันนี้เอาขมอนาคตนะครับ ขมอนาคตนี่ซ้อนเดียว เอ้ย เอาจักหน่อย สิบ่กลับมาด่าบ่เนาะ ลูกค้าสั่งแบบใดจัดให้เลย ครับ ขมมากขมน้อย ตั้งแต่เกิดมาอ้ายลาวบ่เคยกินขมปานนี้ว่าซั่น กะเบิ่งกะจาน เอ้า แถมหอมครับ เอาให้หมดถุงเลยครับ ให้หมดในถุงเนี่ย บ่ได้ให้ถุง 100 อ่อนน้ำปลาให้หน่อยเด้อ โอ้ เบิดแล้ว ซี้นกะเบิด ข้าวคั่วกะเริ่มเบิดไปตามๆ กันครับ แต่พ่อค้ายังบ่เบิดนะครับเด้อ พ่อค้ายังอยู่ ซิมไว้ ซิม โอ้ย อยากให้ซิมให้นะ ว่าคันถ้ามันขมไป อันเพี้ยตัวนี้ว่ามันแซ่บบ่ เพราะว่าผมบ่ทันได้เคยเอาใส่ลาบให้ไผเลย แต่ว่าหามันผิด เอาลองเบิ่ง ผิดสังเกตนะ ลองเบิ่ง ครับ ลองเบิ่ง เพี้ยตัวนี้เป็นเพี้ยอนาคต ผมเฮ็ดมาให้พี่อีทโปงลาง เฮ็ดน้ำจิ้ม เฉพาะเฮ็ดน้ำจิ้ม บ่เคยเอาใส่ลาบ คันถ้าเอาใส่ลาบแล้วมันได้การก็บอกนะ ได้เลยบ่ จั่งซี้เลยบ่ โอ้ ขมบ่ ขมบ่ พอดีเป๊ะเลย โอ้โห เป๊ะเลยบ่ บ่เคยกินขมมาปานนี้จักเทื่อติ ได้การเลย นัวดี ป๊าดโธ่ เราว่าประเภทความขมนี่เนาะ แอลกอฮอล์เรียกพี่เพิ่นว่า เราว่า โอ้โห ประเภทความขม สำหรับท่านผู้ชมนะครับ 100 นี่คุ้มค่าแฮงเนาะ ครับผม ไปซื้อเลยครับ เมาเหล้ามาซื้อ ไปลงหม่อง ไปลงหม่อง 70 บาทมันย่อมตัว ครับผม อันนี้ใส่หอมให้หลายๆ มันก็ได้หลายเลย ไปก่อนบาทเนี่ย ครับ ขอบคุณหลายๆ ครับ ครับผม ลาดูเนาะ วันนี้ใส่ละจะออกพูดเลย อ่ะ เอาเลยก็ได้ ที่นับหนึ่งมาแต่นี่เด้อ คันบ่เรียก เอานะ ยังสิไปสั่งอีกอยู่ มักสั่งมักล่าเนาะ มาล้างไป มันขมเลยนะ ของเรารุ่นนั้นขมติดคอเลยเด้อ โอ้ เห็นแล้วก็ย้าน บ่ติดคอธรรมดาเด้อครับ ติดฮอดแข้วฮอดลิ้น เอ้ย บ่ติดแข้วติดลิ้นสิไปติดไส โอ้ย เอาซอยจุติ โอ้ นำๆ ของว่าซั่น โอ้ย มันหมุนอ้อยๆ หน่อยหนึ่งเด้อ บ่เป็นหยัง 60 เป็นบ่ จักบาทนี่ จักบาทนี่ เอาแก้วขมหยัง จักบาท เท่านั้นแหละ เอา 60 ก็ได้หน่อยเด้อ เอา โอ้ย หน่อยจะเป็นสี่หน่อยนะผู้สาว เอา ของเฮายังบ่ได้สั่ง เอาบ่ทันได้สั่งบ่อ้าย 80 90 คิด 80 ไปไป สองขีดกว่า นี่บ่ โอ้ มันหน่อยโพดจ้ะ เอา 60 ซอยจุ อันนี้หนึ่ง สอง มันหยาบเด้อ อันนี้หยาบด้วยกันซอยจุ ครับ มันหยาบเด้อครับ เออ หยาบยากแน่เลย เออ เห็นว่ามันหน่อย หยาบยาก เลยแถมให้ เออ แถมให้ผู้สาว เอ้า ไปบ่ทันได้เบิดอยู่ซั่นน่ะ โอ้ย เนาะ เดี๋ยวสิเพียงไว้ไผน่ะ เอาให้เบิดโลดซั่น โอ้ พลาดได้หลายมื้อนี่ 80 เลย โอ้ย เราพ่อค้านี่ก็ได้ ผู้สาวมาซื้อแถมอย่างเดียวเลย พูดละว่าซั่น คันดอกว่า แจ่วหยังเนาะบัดนี้ แจ่วขมกลาง ขมกลาง เอาเพี้ยอนาคตบ่ ไปนำบ่ ไปแยกเบิ่งบ่ เอาลองเบิ่งเนาะ เกิดมาทั้งเทื่อแล้วเนาะ บ่ลองบ่รู้หรอกครับ โอ้ ใส่หลายเข้มหลายนะครับ เพี้ยผมสาม เดี๋ยวได้ใกล้แล้ว หมดแล้ว จัดขมกลางให้ปะ ขมกลาง ขมกลาง ขมเนื้อ ขมเนื้อ มันเป็นขมกลางเด้แล้วมัน เอาขมเนื้อแล้วบ่เอาขมกลาง เอ้า หอมก็เหลือไป เอาหอมมันนี่ใส่ก็ได้แล้วเนาะ ยาวเข้มข้นครับ เข้มข้น สูตรเข้มข้น โอ้ เดี๋ยวผู้สาวสิเข้ม เตี้ยใส่เตี้ยยังไง มาด่าพ่อค้าบ่อย นี่เด้อ เพี้ยอนาคตเด้อ แกงนี่ก็จริง อย่าใส่หลายเด้อ ใส่ไปแล้วคนไปชิมไปเด้อ ผมหลายนอนบ่หลับเป็นยาก เฮ็ดงานบ่ได้เด้อมื้ออื่นน่ะ อื่นมันหยุด เอ้า มื้ออื่นมันหยุด วันอาทิตย์ เดี๋ยวนอนโลดซั่นน่ะ ใส่เบิดโลดซั่น พ่อค้าเป็นห่วงซั่นดอกว่า อยากเฮ็ดงานบ่ได้ เท่าไหร่แล้ววะ 60 บาทนี่ อันนี้เท่าไหร่ เอา 60 อันนี้ อันนี้นะ อันนั้น 80 ไป ต้ม 80 เอ้า ห่วย โอ้ย โอ้ย สิมาคีบถุงยางใส่จังได๋บัดนี้ เออ ปากแห้งเนาะ เอ้า นี่มาแล้วครับผม มันแพงๆ เฮ็ดหยังก็บ่ถืกหรอก ครับ เป็นว่าซั่นนะครับ 60 กับ 80 บวกกันเป็น 140 โลดครับ ขอบคุณหลายๆ ครับอ้ายผม ได้แล้วครับผม เอ้า ไว้ทางพี่ด้วย โอ้ ทางนั้นทางคุณ ผมเนาะ บ่ได้โทษนะครับผม ขอบคุณครับ ผมตายบ่เลี้ยงได้แท้เจ้า เอาฝาไปใส่หนึ่ง ฝามันน่ะ ของไผอีกเนาะบาดนี้ อันนี้กล่องต่อมาของไผเนาะ ของอ้ายแม่นบ่ บาดนี้ก็ของเจ้าเนาะ แม่นล่ะ โอ้ ได้เฮาถ่ากันอยู่จนมืดนะครับ รอตั้งแต่ยังไม่แจ้งจนมืด เอ้า โอ้ย กระทั่งมันงงๆ งางนี่ โอ้ย ขอบคุณหลายๆ เด้อ สำหรับลูกค้าผู้ถ่ากินลาบซี้นนะครับ ยืนถ่าตั้งแต่บ่ทันได้ค่ำจนมืดกับหมอง จนมืดกับหมองว่าดิ ครับ ได้แบ่งพูดให้ได้ให้เลย ขอบพระคุณหลายๆ สำหรับลูกค้าที่อดทน จนได้แบ่งพูด ขายดีจนได้แบ่งพูดกัน ขายดีจนได้แบ่งพูด ผมกลางนะครับ ผมกลาง หนึ่ง สอง สาม ครับผม ผมกลาง เอาเพี้ยอนาคตตัวนี้ไอ้เจ้าบ่ได้เด้อเจ้า เจ้าสิบ่ได้ขมกลางเด้อ มันขมคักโพด ลองบ่ ใส่ยังไงบ่ เมียกินได้ เมียกินได้บ่ล่ะ ขมเมียด่าเด้นี่ เขาเอิ้นขมเมียด่าเด้ เมียกินนำบ่ได้ เมียด่าเด้เจ้า เขาเรียกขมเมียด่าเด้อครับ ร้านนี้มีสูตรใหม่ขึ้นมานำครับ ประเภทขมนี่ครับ ขมเมียด่าครับ คันเมียกินขม คันผัวบ่กินก็เป็นขมผัวด่าเด้อครับ เนี่ย ข้อยคันขมนี่มันหายแล้วเด้ นั่นแล้ว คิวเลย เห็นบ่ เออ กินมันบ่ได้เลย ครับ ขมเมียด่าก็มี เออ กินมันบ่เป็นบ่ ขมเมียด่าแน่ ขมลูกด่าแน่ครับ หมูก็ด่านะครับ โอ้ หอมก็เหมือนกัน ซอยหอมก่อน แป๊บหนึ่งเด้อ หอมล้างมาแล้วครับ ปากบอกว่าซอย ปากเอามาแล้วปากเอา ปากเอานะครับเนาะ ปากเอา บ่เป็นหยังดอกเนาะ บ่ให้ได้เล็บมือนะครับเด้อ บ่กล้าแทงอยู่ เอ้า ให้เบิดเลยบ่ให้ เอ้า ตัวคือหลายเถอะ ลาบหอม ลาบซี้น ผมบ่เอาเนาะ โอ้ย เปรี้ยวบ่เอาเนาะ ลาบ เปรี้ยว หนึ่ง สอง สาม หนึ่ง สอง สาม ครับ สูตรลับหลายครับ ร้านนี้ครับ มีแต่สูตรลับครับ ลับบ่ครับ ก็ลาบอยู่หม่องมืดๆ พู้นนะครับ เฮ้ย 60 บาทครับผม ชิมให้แน่ ว่ามันขมคักส่ำใด บางนึงหั่น ขมบ่พอจัดไป คุ้มค่า เนี่ย 60 บาท อนาคต อยู่นี่ครับผม ได้บ่อ้าย แซ่บ เป็นจั่งใด ลงตัวไปเลยบ่ โอเคเลยซั่น โอ้ อ้ายเนาะ 60 บาท นะ ยกโป้บ่ได้เลย สิได้แต่คอ ได้หลายอีหลี ข้อยว่า 60 บาทเนาะ ได้หลาย ได้หลาย แถมให้หน่อยนี่ บางฟักให้ เออ เนาะ ปันพูดแล้วยังไง ปันพูดกัน ปันพูดนะครับ ปันพูดกัน ปันพูดเลย เห็นมันได้น้อยก็เลยหนีตัวลูกค้าที่ยืนถ่าจนมืด เนาะ ปันพูดตั้งแต่สมัยตะกี้ ลูกค้าก็เลยให้เลย ขางัวบุญเนาะ ปันพูดกัน เอาหอมออกไปให้จักนิดนึงนี่ ไปเลี่ยนให้จักหน่อยนะ อันนี้วะ บ่หั่นแล้ว เออ บ่หั่นแล้วครับ เดี๋ยวรอเบิ่งจักครู่ ขอบคุณหลายๆ ครับ เชียร์เราเด้อ สวัสดีครับผม อันนี้ลาบดิบเนาะ ของผู้ใดเนาะ ของเจ้าเนาะ ของเจ้า นี่เนาะ เหลือผู้เดียวนี่ละ เหลือผู้เดียว เหลือของเราผู้เดียวนี่ละ บ่ได้บ่เมือละอ้ายแล้วว่า แบ่งพูดให้แล้ว แป๊บนึงนะ เอาต้มหรือเอาลาบครับ นี่บ่ เดี๋ยวเบิ่งให้เพิ่นนะ ว่าสิเบิ่งโทรศัพท์ โอ้ย หนึ่ง สอง สาม สี่ 140 บาทครับ อันนี้ 140 บาท เอาแถมให้เราไปนำ เอาแถมไปเลย 140 บาท ถือต่อไปรถ สิเมือบ้านแล้วมื้อนี้ อันนี้เนาะ เอามุ่นไม้ ครับ หมุนจักหน่อยเนาะ มีดพ่อค้านี่เร็วปานลิดมีดสั้นครับผม เอ้าเนาะ ครับ ขอบคุณได้ตายนะ ดูดออกจากซ้ำครับผม จังซี่เนาะ อันนี้เนาะ หมุนหลายมันบ่แซ่บ อันนั้นมันหยาบ อันนี้เห็นมัน เอาเผ็ดขมเด้อ เผ็ดเผ็ดขมขม วรยุทธ์ขันเก้าเด้อ เก้ายศนี่ปรมาจารย์ตักหม้อเด้อครับผม วรยุทธ์สุดยอด เอาขมกลางขมจัดครับผม เอาขมกลาง ขมกลางครับ ขมกลาง อันนี้เอาขมอะไรครับ ขมกลางครับ ขมกลางคือกันเนาะ ครับ ขมกลางๆ ขมครึ่งๆ เนาะ บ้านผมเอิ้นขมครึ่งๆ ขมครึ่งๆ อยู่ประมาณนี้ครับ หนึ่ง สอง สาม โอ้โห ครึ่งเดียวครับ ใส่เพี้ยอนาคตบ่อ้าย ลองเบิ่งบ่ ใช่ ขมขึ้นอีกก็ เจ้าเห็นใส่ดีสามมื้อนึง อันนี้ใส่โยบพวงเดียวนี่ ขึ้นไปอีกเลยครับ แต่ว่ามันนี่แซ่บนัวหวาน ครับ ขอถาดด้วยครับ ขอบพระคุณครับลูกค้า ดังใหญ่แล้วนะเดี๋ยวนี้ ครับ สวัสดีครับ โอ้ ดังใหญ่แล้วเหรอ กดไลค์กดอันนี้ด้วยนะ อ๋อ ไม่ไหวแล้วกดแล้ว เออ กดแล้ว เดี๋ยวพี่อีทออกแล้วก็อย่าลืมด้วย ขอคืน เอาละไว้ 40 บาทนะครับ นี่นะครับผม คันอีทออกนี่แฮงสิ แฮงสิคนเองสิเห็นหลายแล้ว เขาช่องใหญ่เนาะ เขาทันได้เห็นอยู่ครับ เออ เขายังบ่ทันนี้ เดี๋ยวเขาสิตัดแล้ว เพิ่นก็น่าจะรอ เป็นอาทิตย์พู้นแล้ว รอจังหวะ เพราะว่าเพิ่นทราบกันเล่า เพิ่นกำลังติดอันดับอยู่ตอนนี้ ครับ ขอให้อ้ายของฟ้าครับ ยิงยิงฮอด ครับ สวัสดีครับ เอาไหนเนี่ยเนาะ ขายดีเลย ดีกับขาย ครับ ร้านนี้มีดีกับมีค่าพร้อมนะครับ ขายทั้งดีทั้งค่า เอาลองดู เสียบเสียบ เดี๋ยวอนาคต ถ้าไม่ชอบบอกได้นะครับ จะได้ไม่ใส่ให้ แต่ถ้าชอบยกโป้ด้วย ได้ว่า เบิ่งท้ายลูกค้า มึงเป็นยกโป้ เป็นไง เป็นไง โอเค ชอบเนาะ สุดยอดเลย สุดยอด เอาละ เดี๋ยวจะเอาลงสู่ตลาดนั่นนะครับ สำหรับเพี้ยอนาคตนะครับ ตั้งชื่อเพี้ยใหม่ครับ ชื่อเพี้ยอนาคต มันจังสิบ่ซ้ำคือร้านไผครับ เออ ราคาผู้ใดอยากสั่งแบบสั่งเพี้ยอนาคตก็เฮ็ดส่งโลดเนาะ ได้บ่ แม่นครับ อาจจะเป็นไปได้ครับ เนาะ ต่อไป ในอนาคตเนาะ ครับ ก้าวต่อไปครับผม เออ กำลังคิดค้นขึ้นมาอยู่ครับ แต่ว่าวิธีการเก็บรักษาให้มันข้นขึ้นกว่านี้อีกครับ ลูกค้าต้อนรับครับ เป็นแรงผลักดันของลูกค้าครับ บ่เกี่ยวกับพ่อค้า พ่อค้านี่แค่ปรับปรุงให้ลูกค้าเท่านั้น อยากให้ลูกค้าแซ่บ ถึงเป็นแบบนี้เนาะ ครับ ยกสุดท้ายครับผม สำหรับลาบมื้อนี้ ขอบคุณครับ